హాయ్ అండి, వెల్కమ్ టు లలిత షార్ట్స్. ఈరోజు న్యూ ఇయర్ స్పెషల్ కేక్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఎంతో టేస్టీగా, ఎంతో ఈజీగా, స్పాంజీగా ఉంటుంది. ఇప్పుడు ఒక బౌల్ని తీసుకొని మిక్సీ పట్టుకున్న షుగర్ పౌడర్ని ఒక కప్పు తీసుకొని అందులో ఫ్లేవర్లెస్ ఆయిల్ వేసుకొని తర్వాత ఒక కప్పు పెరుగు వేసుకొని బాగా కలుపుకోవాలి. ఇలా సాఫ్ట్గా బాగా చక్కెర పౌడర్ అంతా కరిగిపోయే వరకు కలుపుకొని పావు టీ స్పూన్ వెనిలా ఎసెన్స్ వేసుకోవాలి ఫ్లేవర్ కోసం. ఎసెన్స్ లేనివారు ఇలాచీ పౌడర్ కూడా వేసుకోవచ్చు. ఇలా బాగా కలుపుకున్న తర్వాత ఒక స్టెయినర్ సహాయంతో కప్పు మైదా వేసుకొని 1 టీ స్పూను బేకింగ్ పౌడర్, హాఫ్ టీ స్పూను బేకింగ్ సోడా వేసుకొని చిటికెడు ఉప్పు వేసుకొని జల్లించి పెరుగు మిశ్రమంతో పాటు బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత పర్ఫెక్ట్ బ్యాటర్ రావడం కోసం పావు కప్పు కాచి చల్లార్చిన పాలను తీసుకొని ఇలా స్మూత్గా కలుపుకోవాలి. కొన్ని టూటీ ఫ్రూటీలను కూడా వేసుకొని మరి ఒకసారి కలుపుకొని ఇప్పుడు ఫ్రీ హీట్ చేయడం కోసం స్టవ్ వెలిగించి ఒక గిన్నెను పెట్టుకొని అందులో స్టాండ్ వేసి 10 నిమిషాలు వేడి చేసుకోవాలి. తర్వాత కేక్ బౌల్ తీసుకొని దానికి ఆయిల్ మొత్తం అప్లై చేసి కొంచెం మైదా వేసి డస్ట్ చేసి పెట్టుకోవాలి. ఇలా డస్ట్ చేసుకున్న బౌల్లో మనం కలిపి పెట్టుకున్న కేక్ మిశ్రమం అంతా కూడా దీంట్లో వేసుకోవాలి. ఒకసారి గిన్నెనంతా కూడా ఇలా ట్యాప్ చేసుకొని పైన కొన్ని టూటీ ఫ్రూటీలను వేసుకొని మీడియం ఫ్లేమ్ పైన 40 మినిట్స్ వరకు బేక్ చేసుకోవాలి. 40 మినిట్స్ తర్వాత కేక్ కుక్ అయిందో లేదో ఒకసారి నైఫ్తో ఇలా గుచ్చి చూస్తే నైఫ్కి ఏం అంటకుండా వచ్చినప్పుడు కేక్ పర్ఫెక్ట్గా బేక్ అయినట్టు. కేక్ పూర్తిగా చల్లారిన తర్వాత నైఫ్తో ఇలా ఒకసారి కదిలించి ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. అంతే, పర్ఫెక్ట్ కేక్ రెడీ. చూడండి కేక్ ఎంత సాఫ్ట్గా స్పాంజీగా వచ్చిందో. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేసి చూడండి. నచ్చితే లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు లలిత షార్ట్స్. అందరికీ నూతన సంవత్సర శుభాకాంక్షలు.